안녕하세요. 세상의 첫선을 보이는 야생화 이야기꾼 한성순입니다. 오늘은 세상의 첫선을 보이는 야생화 이야기 46편 민들레를 소개해 드리도록 하겠습니다. 꽃말은 사랑의 신, 감사하는 마음입니다. 우리나라의 봄을 대표하는 식물로 전국의 산야에 자라는 단연생 초이나 점점 보기 힘들어지는 분류근입니다. 도시에서는 유럽 원산의 귀화 식물인 서양 민들레에 밀려서 찾아보기 어렵게 되었습니다. 잎은 날개기처럼 갈라졌으며 이른 봄에 뿌리에서 모여나와 땅 위를 따라 옆으로 퍼집니다. 노란색의 동그란 꽃이 4월에서 5월에 피며 열매는 납작한 쑥과로 흰색 가털이 있어 바람이 불면 쉽게 날려갑니다. 줄기가 부러지면 젖빛이 나오는데 매우 쓰기 때문에 가축들이 잘 먹지 않습니다. 이른 봄에 어린 잎과 줄기를 캐서 나물로 먹습니다. 식물 전체를 캐서 말린 포공용은 한방에서 소화를 돕는 데 쓰지만 민들레만을 쓰는 것보다는 다른 약재와 함께 쓰는 것이 효과가 좋다고 합니다. 또 위궤양에는 민들레의 새로 난 잎을 씹어 먹기도 하며 뱀에 물렸을 때 뿌리를 다져서 바르기도 합니다. 꽃만을 따서 그늘에 말렸다가 피가 부족하거나 결핵에 걸렸을 때 먹기도 합니다. 이상화의 빼앗긴 들에도 봄은 오는가에 나오는 맨드라미도 외국에서 들여와 뜰에 널리 심는 맨드라미가 아니라 민들레를 부르는 사투리라고 합니다. 산과 들에 양지 바른 곳에서 흔히 자라지만 요즘에는 외국에서 들어온 서양 민들레를 민들레보다 더 흔히 볼 수 있습니다. 서양 민들레와 민들레는 거의 비슷합니다. 서양 민들레의 경우 두상 꽃차례를 감싸는 꽃받침대 중 바깥쪽에 있는 것들이 뒤로 젖혀져 있는 데 비해 민들레는 모든 꽃받침대들이 곧게 서 있습니다. 우리나라에 살고 있는 토종 민들레로는 민들레, 흰 꽃이 피는 흰 민들레, 산 민들레가 있습니다. 그러나 우리 주변에 피어있는 대부분의 민들레는 귀화 식물인 서양 민들레입니다. 민들레는 겨울에 줄기는 죽지만 이듬해 다시 살아나는 강한 생명력을 지니고 있는 것이 마치 밟아도 다시 꿋꿋하게 일어나는 백성과 같다고 하여 민초로 비유되기도 합니다. 민들레의 전해지는 이야기를 소개해 드리도록 하겠습니다. 아주 먼 옛날에 비가 몹시 많이 내리던 때가 있었습니다. 온 세상이 물에 잠기고 민들레도 꼼짝없이 물에 빠져서 목숨을 잃을 지경에 이르렀습니다. 민들레는 너무 무섭고 걱정이 되었기에 그만 머리가 하얗게 새어버렸습니다. 물이 턱 밑에까지 차오르자 마지막으로 하느님께 간절히 기도를 드렸습니다. 하느님, 너무 무서워요. 목숨만 살려주세요. 그때 어디선가 바람이 불어와 민들레의 씨앗을 하늘 높이 날려 양지 바른 언덕에 사뿐히 내려놓았습니다. 그 이듬해가 되어 그 자리에는 민들레의 새싹이 돋아나서 새로 자라게 되었습니다.
고마운 바람 덕분에 간신히 살아난 민들레는 감사하는 마음으로 햇빛을 우러러보며 살게 되었습니다. 그래서 그런지 민들레는 아침 해를 맞이하며 피기 시작해서 낮 동안 계속 피어 있다가 저녁이 되면 오므라드는 습성이 있습니다. 두 번째 민들레 이야기를 들려드리도록 하겠습니다. 어느 부잣집에 예쁜 미모의 딸이 있었습니다. 그런데 그 미모의 딸은 가슴에 붉은 종양이 있어서 남모르게 고민을 하고 있었답니다. 부끄러움 때문에 의원에게 보이지도 못하고 혼자 속을 끓이던 아가씨는 시집갈 나이가 되어 혼담이 오고 가자 불안감을 이기지 못하고 방죽에 몸을 던져 죽으려 했습니다. 물에 빠진 아가씨를 어부와 그의 딸이 구했습니다. 집에 업고 가서 옷을 벗기고 간호하던 어부의 딸이 아버지에게 아가씨 가슴에 난 종양에 대해 이야기를 했습니다. 어부는 급히 밖으로 나가더니 노란색 꽃이 핀 풀을 가져다가 짓지어서 아가씨 가슴에 붙여주라고 딸에게 시켰습니다. 그 풀을 붙이고 어부의 집에서 며칠을 지낸 아가씨는 종양이 사라졌습니다. 아가씨는 너무 기뻐서 집으로 돌아가 부모님에게 그 사실을 알리고 어부의 집에 많은 곡식을 내려주었습니다. 그때부터 어부가 젖가슴에 종양을 고칠 때 썼던 그 풀을 어부의 딸의 이름인 포공영으로 부르게 되었답니다. 민들레는 옛날부터 유방의 종양이나 유선염에 많이 응용했습니다. 동의보감에도 유방을 치료하는데 탁월한 효능이 있다고 소개되어 있습니다. 민간에서는 전몸살이 났을 때 민들레를 달여 먹였다고 합니다. 민들레와 관련된 빼앗긴 들에도 봄은 오는가 라는 시를 소개해 드리도록 하겠습니다. 빼앗긴 들에도 봄은 오는가. 시 이상화. 지금은 남의 땅 빼앗긴 들에도 봄은 오는가. 나는 온몸에 햇살을 받고 푸른 하늘 푸른 들이 맞붙은 곳으로 가르마 같은 눈길을 따라 꿈속을 가듯 걸어만 간다. 입술을 담은 하늘아 들아. 내 맘에는 나 혼자 온 것 같지 않구나. 내가 끌었느냐 누가 부르더냐. 답답오라 말을 해다오. 바람은 내 귀에 속삭이며 한 자국도 섰지 마라 옷자락을 흔들고. 종다리는 울타리 넘어 아씨같이 구름 뒤에서 반갑게 웃네. 고맙게 자란 보리바사. 간밤 자정이 넘어 내리던 고운 비로 너는 삼당 같은 머리를 감았구나. 내 머리조차 가뿐하다. 혼자라도 가쁘게 나가자. 마른 논을 안고 도는 착한 노랑이 젖먹이 달래는 노래를 하고 제 혼자 어깨춤만 추고 가네. 나비 제비야 깝치지 마라. 맨드라미 들맞고 때도 인사를 해야지. 아주까리 기름을 바른 이가 지신매던 그 들이라 다 보고 싶다. 내 손에 호미를 쥐어다오. 살찐 젖가슴과 같은 부드러운 이 흙을 발목이 시도록 밟아도 보고 좋은 땀조차 흘리고 싶다.
강가에 나온 아이와 같이 짬도 모르고 끝도 없이 닿는 내 혼아. 무엇을 찾느냐, 어디로 가느냐, 웃어 웃다 답을 하려무나. 나는 온몸에 풋내를 띠고 푸른 웃음, 푸른 서름이 어우러진 사이로 다리를 절며 하루를 걷는다. 아마도 봄 신령이 짚였나 보다. 그러나 지금은 들을 빼앗겨 봄조차 빼앗기겠네. 오늘은 세상의 첫 선을 보이는 야생화 이야기 46편 민들레를 소개해드렸습니다. 감사합니다.